哎。 多承三江太子赠送厚礼。 此番奉父王之命，特登鉴湖龙门拒婚，若蒙大王垂青，招为驸马，凡陪圆月公主，统领龙子万物，可与四海龙王斗宝比富。 太子其志可嘉。来呀，取上等琼浆玉液。 请，请。 请。 请。 三江太子何故不饮？ 启禀大王，晚辈我修炼明智，全凭千年神功，独忌饮酒。 哎，这点酒不妨事的。 晚辈我确实不能饮酒，请大王见谅。 既如此，那就不勉强于你。 啊。 哪个不会饮酒？父王，母后。啊，原来是三江里的小猪婆龙，嘿嘿嘿嘿。你不喝，我来喝。 喂，喂，喂，喂。 女儿，休得无礼。来，来，来。你来看。三江太子多谦恭，红线龙子合礼从，这宝子不是孩的亲生去，是他日夜修行练成功。我儿若与他结连理，鉴湖三江门户通，你辅佐太子连宝子，定能够富山东海三进宫。父王，你夸他温文尔雅多谦恭，我看他滴酒不沾是你真不懂事，龙女也有婚嫁之日呀。 可是父王，女儿若是嫁了，谁来陪你饮酒呀？ 你看，你看，都是你宠的啊。 哼，还不是你自己用筷头蘸喂他喝酒的。 女儿若是嫁了，父王不依也罢。 嫁了。 嫁了。 嫁了好，嫁了好。公主，日后你要和我一起修炼龙珠，可不能再饮酒啊。 你想管我？你现在就想管我？ 我， 谁答应嫁给你了？谁答应与你一起修炼龙珠了？ 女儿。 女儿。 你不让我喝，我偏要喝。将美酒呈上来。 这是什么酒？ 鉴湖纯阳黄。 这是人间之物，哪里来的？ 女儿自然有办法得来的。 香气倒不错。 喏喏喏，酒瘾又来了。 哎 呀，大王，这人间之酒，喝了要减寿千年，饮不得，饮不得。 真是如此吗？ 是啊，是啊，我叔父就是因为喝了人间之酒，减寿而死的。 这， 哎呀呀，快快抛掉，快快抛掉！ 啊，臭猪婆龙，我要你赔，我要你赔！ 哎，你， 哎呀，臭猪婆龙，我要你赔，我要你赔！ 哎呀，快放手，快放手！ 妈。 哼，我要你赔，我要你赔，连珠连珠！ 哎呀，拆不得，拆不得，这可是宝贝呀！ 哼，哼，哼！ 还不与我拿下！还不快快与我拿下！ 公主，公主。 阿莲。 娘娘让我告诉你，大王正在气头上，拒婚之事实在的，你还是暂别几日为好。 既如此，你我不如去人间一游。 这使得吗？ 暂且散心，又有何妨？走。离开了水晶宫殿，不必浪费香人间。哎，卖酒的。 卖酒喽！卖酒喽！鉴湖水，清泠泠，甜水酿酒香喷喷。我在鉴湖水边住，几钿铜断金山，愿百姓九族万邦，团圆美满都称心。 卖酒喽！ 喂，卖酒啦！卖酒，卖酒，卖酒啦！卖酒，卖酒，酒啦，叫你呢。 你们要干什么啊？ 我家姐姐嘴里口渴，要买你的酒喝呢。 哦，这位大姐口渴，要买我的酒喝。两位大姐，我这担酒是只卖给男人喝的。 啊？难道女人家就喝不得你这酒？ 你这酒郎好生无礼。 哎，两位大姐，不要急嘛。不是我酒郎不卖酒，我是好心一片为你。十年陈酿已醉人，怕你喝了红林头，找不到家门，还不管酒，掉入湖中，要出大丑。 水要喝水嘞。酒郎卖酒好才女，姑娘天生不才酒。玉液琼浆水盈盈，三担下肚迈不走。来来来，好酒你只管大胆买。开一担香囊，承恩我后。 哎，大姐，大姐。 哎呀，你这酒郎好小气，他不敢让我喝，说不定啊，这酒是掺了水的。 是啊，肯定是掺了水的。 掺了水的，不喝也罢。 什么？说我酒里掺水？谁不知道我王三娘的酒，色香味绍兴第一。不相信，你尝尝。喏。怎么样，掺水了吗？ 这么小的一碗，品得出什么味来？ 啊？哎呀，大姐，这是实年陈，你是喝不了这大碗的呀。 哼，不管了吧，我说这酒是掺了水的。 啊？好，那你就喝，醉倒了可不要怪我。喏。 美呀，酒郎。 哎，大姐，你不能再喝了。 酒郎啊，酒味香，酒味醇，只是倾心不醉人。 佳娘从来是后情，怕你回家睡不醒。 姑娘生来好酒量，能将这大坛美酒全喝尽。 你若能喝光这两坛酒，我鉴湖上面为事情。 当真？当真。 哎，你这酒郎怎么说话不算数呢？ 啊！这哪是窈窕淑女饮美酒，倒像那海龙戏水水倒流。 这美酒龙宫千载何曾有，更比那玉液琼浆胜离愁。 只见他在洞眼春雨愁，一双秋波鬓相投。谁让吴国风摆柳，让人魂牵我心儿头。谁让美酒把深情谋？日照此清白名声付东流。可托身世快脱身，收起这一马心愿。快快溜，我走，我走。 哎，喂，我还没付你酒钱呢。 不要了，不要了。 喂，我至今还要看你在水面上是蜻蜓嘞。 弟弟，今日回来真早，酒卖完啦？ 唉。 怎么啦？ 姐姐，今天真是倒霉透了，这几担老酒被人白白喝光。 哪个过来白喝酒？ 是个姑娘家。 一个姑娘家哪能喝下两担酒？你青天白日，该不是看错了？ 哎呀，姐姐，我看得清清爽爽，她喝了酒，还，哦，还，喏，还这样，这样，这样，舞剑嘞。哎，姐姐，就是她。 酒郎哥，你怎么把我赶走啦？ 哎呀。 是啊，如今我姐姐醉成这副样子，你说怎么办？ 啊，你怎么能说是我把她赶走的呢？天理良心，分明是你自己硬要喝的嘛。 不是你跟她打赌的吗？喝光了还要在鉴湖上面试蜻蜓，是不是你说的？是不是？是不是？ 说是说过的，可是…… 好，你承认了，你说怎么办吧？ 弟弟，你怎么能这样？ 我，啊。 姑娘，如此说来是我弟弟不对。我给你去烧碗醒酒汤，你到客房先去睡一会吧。 哎，这还差不多。哼。走吧。 唉，奇怪。 弟弟，你又做啥？ 买酒去啊。陈家老伯还没喝上我的酒，太平桥下的乌篷船是不会要走的。 大王，公主生性耿直，倒也不失可爱，日后若能相守，晚辈一定好好开导于她。这毁坏的笼子嘛，待下次加倍奉献。 三江太子，难得你一片诚心，既来了，你就多住几日，再进宫来，在此转转。 谢大王。 贵丞相，带三江太子歇息去吧。 是。 酒呢？ 唉，女儿都不见了，你还想喝酒？ 她认你啊？ 你刚才凶巴巴的要拿她问罪，还不把她吓跑了？ 哎呀，我也就是吓吓她的嘛。哎。 姐姐，他们走了没有？ 走不了啦。 啊？怎么走不了了？ 他们姐妹俩，一个叫红莲，一个叫白莲，家中没了父母，千里迢迢到绍兴来投亲，可不知道亲戚搬到什么地方了。 那怎么办？ 人家在难处，能帮就帮一把，先让他们住下来再说。 可是，老住下去总不是办法呀。 人家愿意帮我们酒坊做工，不要工钱，只吃点饭，喝点酒。 不可不可，那位做姐姐的，一人就能喝两担酒，天天如此，哎，不是要让他们喝穷的吗？ 弟弟。 酒郎哥，放心，我可不是天天都要喝酒的，昨日多有冒犯，酒郎哥莫怪。 酒郎哥，你可不能赶我们走哟。 不是我要赶你们走，这酒坊的活儿又苦又累，我是担心你们吃不消啊。 哦。 哦，每天天不亮就要挑水。 挑水？这有难？ 唉，说得轻巧，要挑满这几只大水缸，足足要100担水呢。 好，挑水之活，我们姐妹俩包了。 姑娘。 姐姐放心，我们管得了。走。 唉。直到他袅袅婷婷，娇模样，却也会受尽家国把酒酿，直到他烟雨波浪行至港，却也有温柔体贴的心肠。王若娘，米酒酿了多多少？为什么今日品来分外香？花凋翠微数不尽，为什么画中的人儿只往心内藏？怎么啦？大白天出的什么神？ 哦，姐姐，新酿的老酒开坛了。真香。 是啊，这批酒是你与红莲姑娘合酿的，这第一碗可得留给你呀。 哦，姐姐。 咦，这花雕酒坛上怎么画的都是同一个人？这人好像…… 姐姐，你忙自己的去吧。 啊，姐姐知道了，弟弟心中有个他。 姐姐开什么玩笑？ 怎么样？要不要我来做个媒人？弟弟脸皮子薄，还是我去对他说吧。 哎，姐姐，人家是有难，居住在我家的，你现在去说，会不会是？ 是什么？ 趁人之危嘛。 你呀，一天到晚只会替别人着想。 我这是跟姐姐学的嘛。姐姐，你为了抚养我成人，含辛茹苦，守寡至今，也该为自己想想了。 青青，今日要往城里运多少坛酒呀？ 哎，人家大昌哥可是…… 哎，哎，当心，我来了。画中的人儿带笑颜，画外的龙女笑女儿深意有所，誓不为公侍奉，勿忘母后宝座。 啊？我只是怂恿他暂避几日，怎么就不回来了呢？ 苦恼，苦恼！ 都是你与三江龙结什么冤家亲，害得女儿不愿回宫。 这怎么成了我的不是了？哎， 你还想喝酒？你还我女儿！你还我女儿！ 哎呀， 你还我女儿！ 啊，好了，不要哭了。 女儿啦！ 哎，女儿无你，龙门不应啊！ 大王息怒，大王息怒，我已得知公主的下落。 哦， 哎，来。大王，尔等在鉴湖边设此酒坛，便围了上去，悄悄窥探。 见公主住在村口酒店，与酒郎一起，扭扭捏捏。 气死我了！ 大王息怒，大王息怒。大王，依老臣之见，不如让三江太子将公主带回，你看如何？ 如此甚好。来呀！ 在。 在。命你二人扶住三江太子，速速将公主带回。 是。 走。王就在那边。待我先将卖酒的小子结果了，再劝公主回去。 慢。看他们情意已多，若用蛮力，只怕是抢得回公主的身，收不回她的心。 那怎么办？ 哼，我自有办法。哈哈哈哈哈哈！ 老兄，我看这三江太子深受龙王喜爱，早晚都会成为驸马。 是啊，到那时太子权在桂香之上，你我可要好好巴结才是。 哎，哎，哎。哎呀，你还是按老习惯走吧。 店家，店家， 店家，店家。 啊，两位客官，怎么找？ 久仰名酒三娘王。 起早过来尝一尝。 哎。 请。两位客官，先请坐。 哎，坐，坐。 请问店里是不是来了位姑娘？ 哎，三娘的米酒是喷喷香。 哦，你们也知道。 哎，人呢？ 随我弟弟逛街去了。哦。两位客官要多少酒？ 一斤老酒。 两镫茴香豆。 啊。一斤老酒， 哎。 两镫茴香豆。客官，要不要再来几只螃蟹做下酒菜？ 螃蟹？螃蟹我是不吃的。 那么就来盘鱼虾。 不不不不不，鱼虾我也是不吃的。 那好，你们慢用。 哎，这酒的味道真当赞。 哎呦，哎呦，这酒的味道真当淡。 是啊，店家，你这酒是掺了水的。 对，掺了水的。 客官，不可瞎说，你去外面打听打听，我这酒店从来不卖掺水的酒。 哼，掺水不掺水，我看看你柜里的酒坛便知。 对，看看便知。 光天化日，不许你们横行霸道。 我就是要横行，你不让我横行，我还是要横行。哎， 算了算了，这酒我们不喝了。走走走。 快比，过来。 芊芊。芊芊，芊芊。哟，一大早是谁让你生气啦？ 不知是哪里来的两个泼皮，清早就跑到我的店堂里来耍赖，硬要说我在酒里掺水，真正气死我了。 还把酒碗都打破了，这也太不讲理了。 大昌，你尝尝，这酒是我弟弟与红莲姑娘一起酿的，今天才开坛。大昌，你怎么了？大昌，哎呀，大昌，你怎么了？哎呀，大昌，哎呀，大昌，你怎么了？哎呀，你们快来！哎呀，大昌，大昌，大昌！刚才来了两人捣乱，硬要说是我往酒里掺水。大昌来了，我让他喝了几口酒。 珠宝弄的尸臭味。那两人呢？ 刚到河边走去。 河边？ 白莲，姐姐，你速去寻找解药，我去去就来。兄，哎，老兄，还是三江太子技高一筹，等到村里有人喝了公主酿的酒， 是啊，他们就会迁怒于公主而将她扫地出门，到时候公主就会哭哭啼啼地回到三江太子身边。 到时候，太子，你收留我吧。 公主，我们一起进洞房吧。 公主，制度。 哎呀妈呀！公主饶命，公主饶命，这都是三江太子子不龙的主意啊！ 啊，是啊，是啊，我们也是被逼的，都是三江子不龙不好，都是子不龙不好啊！啊，公主饶命， 这都是子不龙的主意。 子不龙，我与你并无瓜葛，你为什么要加害于我？ 哎，谁说我与你没有瓜葛？你父亲已经把你许配给我了。 哼，想得倒美！你不问问本公主愿与不愿？ 公主，我三江太子言出必行，今生非你不娶。你若悔悟，就跟我回去；你若顽固，哼，有捆仙索在此。 子不龙，你放招过来！ 哎呀妈呀！红莲姑娘，红莲姑娘！姑娘，姑娘！ 九郎，九郎！ 把他们一起带走。 走，走。这捆仙索，乃三江龙宫镇宫之宝，纵然有回天之力，也难以解脱，还是乖乖地听我吧。 猪婆龙，你敢把我怎么样？ 你放心，我是不会伤害你的，我是喜欢你都来不及。 猪婆龙，你滚开！ 哼，我不想急于将你带回龙宫，就是想单独与你商量商量。 没有什么好商量的，你快把我放了。 放了？哼，那又怎么便当？ 你先把他给放了。 他？哼，放了他可以，不过你要依我条件三桩。 哪三桩？ 你听好。 第一桩，不许你再把酒来饮，免得日后分了心。 第二桩呢？ 第二桩，为了你性情变温驯，抽你身上一条筋。 这么多？还有第三桩。 我要你梳洗再换新巾，再与我来成亲。 我不答应你。 对，公主，你千万不能答应。 哼，是若不答应嘛，就别怪我三江太子心狠手辣了。 你要怎样？ 我要把他沉尸潭底。我还要三门王家村，让娘舅的、妹舅的、英舅的，统统掉到湖里喂鱼虾。 你啊！ 好，我依你。 不， 这才是聪明的公主。 不过，要我与你成亲，你也要答应我条件三桩。 你说。 你听好。第一桩，不许你伤害无辜人，先将酒郎来放你。 这好办。 第二桩，我要你断子做事真，绝不亲嫂中相亲。 啪啪啪！ 还有第三条呢？ 我还要解酒一钱补酒银，千杯万盏大碗小坛，放开肚量，让我喝他一个尽兴。 好，都依你。来， 在。 你们带着酒郎速去城里取酒来。 是。 公子。公子， 走。 公子。公子，公子。奇怪，三江太子去了多日，怎么无有一点音讯？ 哼，我看他靠不住，会不会出事？ 大王，大王娘娘，不好了，不好了！ 何事惊慌？ 哎，来。 启禀大王，三江太子抓住公主，私自带往天真洞内，强迫与她成亲。 啊，非礼，非礼！ 哎，他还要拆掉龙颈哩。 啊，大胆，大胆！ 我可怜的孩儿啊！ 啊，还好，还好，没有拆成。 哦，后来呢？ 公主借酒力挣脱捆线索，将三江太子打得落荒而逃。 他还要拆掉龙颈哩。 到底谁拆谁的呀？ 三江太子要拆公主的，公主要拆三江太子的。 是啊。好了好了，公主认的呀。 王玉文，他受了这么大的欺负，为了我也不回来啦。 这， 哎，大王，要想请回公主，恐怕是要二老亲自动身了。 快走，走，走，走。哎， 哎呀， 这次你可要听我的，不可胡来。要是逼得女儿连双亲都不认了，我跟你，你…… 好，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 走，走，走。 哎， 哎。妹妹，我弟弟不知哪辈子修来的福，能娶上你这样的媳妇。 姐姐。 不好了，不好了！姐姐，我看见他们来了。 傻丫头，谁来？你要找女儿，喝完喜酒，我陪你去找。 那就喝了再说，喝了再说啊。 哎，喝喜酒，喝喜酒。 好香啊！这叫什么酒？ 老人家， 这美酒好水好粮酿成功，天地情啊两交融，埋藏地下18洞，名叫鉴湖女儿红。 女儿红？ 啊，好酒，好酒！还有好的呢。哦，来来来，香，香。 这美酒，读书的人儿最看重，名叫花雕状元红。摇橹的人儿喝见，总有半个时辰好冒充。 状元红？啊，好酒，好酒，好酒耶！ 还有更好的呢。 哦。这是琥珀异香清新。这是什么酒？ 请，请。这美酒说是琥珀十里香，入口清新味绵长，一杯佳酿永难忘，是我三代家传的传呀王。请，请，请，请。 好一个传呀王！这是天上人间最好的了。 还有好上加好的呢。 哦，还有好上加好的。 这坛酒是轻易不能让人喝的。 哎，好酒嘛，早晚要给人喝的。来来来来，哎，倒上，倒上。 老人家，这坛酒真的不能让人喝，是我弟弟留给他老丈人喝的。 你弟弟的老丈人？ 是啊，今日还是我弟弟的结婚之日，他老丈人未到，新娘子还没拜堂，所以这酒是不能喝的。 娘子，我也急着想喝这坛酒了。我看这两位老人家满脸喜福相，今日不请自来，不是至亲也算得上旧亲。哎，不如先让他们代替丈人丈母，让新郎新娘拜了堂再说。 好倒是好，不知两位老人家可否愿意？ 这有什么不可？我还真想认个干女婿呢。 好好好，拜堂拜堂。 请，请，请。新郎新娘拜过堂了，可以喝酒了吧？ 慢，老人家，你刚才认的女婿可要算数哟。 算数，算数。 岳父大人在上，请饮美酒。 还有我呢？ 岳母大人，请。 酒，这酒又有何名啊？女儿， 女儿不去离水府，叫无日不想亲父母，只为此婚为我愿。 女儿， 委屈我女儿掌上珠。这就是女儿亲娘子，取名